นี้ไป ขอเจิญต้านตังหลายฮับฟังรายก๋านสารธรรมยามแลง ดำเนินรายก๋านโดยพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เจิญฮับฟัง ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลาย ครูบาอาจ๋ารย์ ต้านตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเกล้ากับผม ขอถวายความเคารพ แสดงความนับถือมา ณ โอกาสนี้ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ญาติโยมตังหลาย ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิง ทุกคนทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว ได้เวลาแล้ว มาแล้ว มาแล้ว มาปะกั๋นแล้ว มาปะกั๋นในรายก๋านสารธรรมยามแลง รายก๋านสารธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะกั๋นวันนี้เป๋นวันปุ๊ดตี้ 2 เดือนเมษายน พุทธศักราช 2568 วันนี้เป๋นวันเดือน 7 เหนือ ขึ้น 5 ค่ำ เดือน 7 เหนือ ขึ้น 5 ค่ำ พร่ำว่าเป๋นวันปุ๊ดก๋างสัปดาห์ แล้วก็เป๋นสัปดาห์ต้นเดือนเมษายน เดือนเมษายนนี่มีอยู่ 30 วัน เมษายนมี 30 วัน ผ่านไปแล้ว 3 เดือน สำหรับปี๋ 2568 ผ่านไป 3 เดือน ศรัทธาญาติโยมตังหลาย มาปะกั๋นในรายก๋านสาระธรรมยามแลง ห่างเหินกั๋นไปเมิน บ่ล่ำได้เข้ารายก๋าน ติดก๋าน ติดงาน ติดศาสนกิจ ช่วงนี้ก็งานบวชสามเณรภาคฤดูร้อน แต่ละตี้ แต่ละแห่ง แต่ละวัด เปิ้นก็มีก๋านจัดบรรพชา มีก๋านจัดบวชสามเณร หลายพื้นตี้ หลายตี้หลายแห่ง เปิ้นจัดงานกั๋น ก็มาปะกั๋น รายก๋านธรรมะ สาระธรรมยามแลง ห่างเหินกั๋นไปเมิน บ่ได้มาเข้ารายก๋าน ศรัทธาญาติโยมบางท่านก็รอฟัง บางท่านก็ติดต๋ามฟังครูบาอาจ๋ารย์รูปอื่นต๋นอื่น สลับสับเปลี่ยนกั๋นไป วันนี้บ่ายนี้บ่มีภารกิจตังใด ก็มานั่งอู้นั่งจ๋ากับศรัทธาญาติโยม ในบรรยากาศตี้ค่อนข้างตี้จะฮ้อนอบอ้าว อากาศฮ้อนปอสมควร ก็ต๋ามฤดูก๋าลเปิ้นเนาะ ญาติโยม เดือน 7 เดือน 8 นี่มันตึงฤดูฮ้อน แต่เมื่อวันตะวาตะวันซืนนี่ก็มีเมฆกลุ่มใหญ่มาปกคลุมหลายพื้นที่ ก็ทำหื้อมีฝนตกมา ตางเจียงใหม่ตี้ดอยหล่อตี้อาตมาอยู่นี่ก็ฝนตก ประมาณสัก 4 โมงป๋ายเนี่ย แต่บ่นักเต้าใด 20 นาทีนี่ก็โปรยปราย แต่หลายพื้นที่นี่ก็ ตังละปูน ฝั่งละปูน ฝั่งป่าซางนี่ ตกหนักปอสมควร ตังฝั่งอำเภอป่าซางนี่ ฝนตก แล้วก็ลม สร้างความเสียหายได้หนัก หนักปอสมควร ตะวา ก็ช่วงนี้ก็หื้อระมัดระวัง เรื่องดินฟ้าอากาศ เรื่องฝน เรื่องลมเนาะ ศรัทธาญาติโยม ก็ขอหื้อระมัดระวัง อันตราย บางท่านก็อยู่ปืนเก๊าไม้กา สิ่งก่อสร้างกา ตี้มันลุมันพังง่ายเนี่ย มันอันตราย ก็ขอหื้อระมัดระวัง ศรัทธาญาติโยมท่านผู้ฟัง ขออนุโมทนากับสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่ง ตี้เปิ้นฮับสัญญาณอยู่ นำรายก๋านนี้ไปเผยแผ่ นำรายก๋านนี้ไปกระจายเสียงไปสู่ญาติโยม ตังแม่แตงแม่ริมเปิ้นก็ตี้วัดหนองก๋าย วัดหนองก๋าย ออกอากาศสองคลื่น ครอบคลุมอำเภอแม่แตงแม่ริม อำเภอป๊าว หลายพื้นตี้อยู่ ญาติโยมตี้ฟังตังลำปาง วิทยาลัยสงฆ์นครลำปาง ตี้วัดบุญญาวาสวิหาร ก็ครอบคลุมในตั๋วอำเภอเมืองก็มี อำเภอห้างฉัตร เกาะคา หลายพื้นตี้อยู่ เจียงใหม่ก็ตี้วัดฝายหิน FM 104.5 โดยท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ เจ้าอาวาสวัดฝายหิน ผู้อำนวยการสถานี ตางเมืองฝาง ฮับฟังตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา โดยหลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง อันนี้ก็ติดต๋ามฮับฟังกั๋น ตลอดจ๋นเถิงญาติโยมตี้ฮับชมฮับฟังหลายช่องตางหลายพื้นตี้ ตี้ได้สื่อสารไปเถิงญาติโยมท่านผู้ฟังตางบ้าน มาปะกั๋นแล้ว บ่หื้อได้คลาดแคล้วเสียเวลา วันนี้จะนำเสนอเรื่องราวสาระธรรมะ ธรรมะกับธรรมชาติ แล้วก็มาอู้เถิงเรื่องภัยธรรมชาติ ภัยธรรมชาติ ถ้าเป๋นน้ำท่วมนี่เปิ้นฮ้องอุทกภัย ถ้าเป๋นอย่างลมกาวาตภัย อย่างแผ่นดินไหวนี่ ภัยพิบัติ ภัยพิบัติธรรมชาติ ก็เกิดขึ้นได้ ญาติโยมท่านตังหลาย บางครั้งผลไม้ อย่างกับต้นบ่าม่วงเนี่ย ถ้าว่าเวลาออกดอกมาแล้ว บางเตื้อก็โดนลมปั๊ด หล่นลงไปเหีย ตั้งแต่ยังบ่ดอกก็มี จ่อออกมาเป๋นหน่วยน้อยๆ มอกนิ้วก้อยกา มอกหัวเข็มมุดนี่กา มอกไม้ขีดนี่กา เนี่ย ใหญ่น้อยกา ลมปั๊ดไป ลมปั๊ดก็หล่นไป เนี่ย บางทีจ่อยังบ่ได้เป๋นหน่วย เพียงแค่เป๋นดอกเต้าอั้นก็ บางทีก็หักไปเหียก็มี กิ่งหักไปเหียก็มี นะ คนเฮานี่ก็เหมือนกั๋น ญาติโยม บางทีก็เสียชีวิตอยู่ในต๊อง บางคนคลอดออกจากต๊องมา ออกจากครรภ์มารดา วันสองวันก็เสียชีวิตไปก็มี นะ บางคนมีอายุเดือน 2 เดือน 3 เดือน ยังบ่ตันใหญ่ บางคนก่ำลังเป๋นหนุ่มเป๋นสาว บางคนก็แก่เฒ่าแล้วอี้ไปก็มี ท่านผู้ฟังญาติโยม เมื่อนึกเถิงคนเฮา ก็นึกเถิงผลไม้ ก็หันความบ่แน่นอน แม้แต่ต๋นตั๋วอาตมา ผู้ตี้อู้อยู่นี่ก็เหมือนกั๋นน่ะ ศรัทธาญาติโยม มันบ่แน่นอนสักคนน่ะ บ่แน่นอนสักราย เนี่ย พระสงฆ์บางทีบวชอยู่ บางต๋นก็อยู่ได้วาสาสองวาสา ก็สิกขาลาเพศไป บางต๋นก็บวชเป๋นเณร บ่ตันได้เป๋นตุ๊ บ่ตันได้เป๊ก ได้อุปสมบทเป๋นพระ ก็ลาสิกขาไป อย่างอี้ก็มี ก็เหมือนผลไม้เนี่ย เอาความแน่นอนบ่ได้ บางทีเป๋นดอกอยู่ก็หลุดไป ตกไป ยังบ่ตันได้สุก จิตใจ๋คนเฮาก็เหมือนกั๋น ถ้าว่าถูกอารมณ์มาปั๊ดไป จักไป ดึงไป มันก็ตกเหมือนผลไม้เนี่ย ผ พระสัมมาสัมพุทธเจ้า เปิ้นก็พิจารณาหันธรรมชาติ ร่างก๋ายของคนเฮานี่ เปิ้นอุปมาว่าเป๋นธาตุต๋ามธรรมชาติ สักแต่ว่าเป๋นธาตุต๋ามธรรมชาติเต้าอั้น ได้หันสภาพธรรมชาติของผลไม้ใบไม้ ก็นึกเถิงภาวะของพระของเณร อันเป๋นบริษัทนะ อันเป๋นสาวก ก็เป๋นอยู่อย่างนี้ เปลี่ยนแปลงเป๋นอย่างอื่นบ่ได้ ฉะนั้น ญาติโยมควรจะพิจารณา พิจารณาผ่อ ต๋ามตี้ครูบาอาจ๋ารย์ได้แนะนำพร่ำบอก พระพุทธเจ้าของเฮาตี้เปิ้นผนวชนะ ตี้พระองค์ทรงผนวชในพระจาติตี้เป๋นพระกุมารเนี่ยนะ เปิ้นก็บ่ได้ศึกษาหยังนักมากมาย เปิ้นก็หันต้นบ่าม่วงตี้ในสวนอุทยานน่ะ คือว่ามีเตื้อนึ่งตี้สิทธัตถกุมาร เปิ้นได้เสด็จไปชมสวนอุทยานกับเหล่าอำมาตย์ตังหลาย พระองค์ก็ทรงหันต้นบ่าม่วงต้นนึ่งก่ำลังออกหน่วยนักงาม เหมือนอย่างกับหน้าเนี้ย หน้าบ่าม่วง ก่ำลังหน่วย ก่ำลังหน่วยดีเนาะ แต่มันบ่สุกเตื้อนะ เอาหมอกกับน้ำพริก กับส้มกับน้ำพริกได้เนี่ย บ่าม่วงนี่ แล้วก็พระองค์ก็ตั้งพระทัยว่า ต๋อนปิ๊กมานี่จะแวะเสวยบ่าม่วงนี้สักกำ แต่เมื่อพระองค์เสด็จผ่านไปแล้ว หมู่เหล่าอำมาตย์ตังหลายก็ปากั๋นเก็บบ่าม่วงต๋ามตี้ตั๋วเก่าเปิงใจ๋ปอใจ๋ พ่องก็เอาไม้ซาวฟาดนะ พ่องก็ขึ้นไปหักกิ่ง จ๋นกิ่งหักใบปุดใบขาด เปื้อจะเอาบ่าม่วงมากิ๋น ตกต๋อนเมื่อแลงมา สิทธัตถกุมารเสด็จกลับมาผ่านตี้นั่น หวังว่าจะเก็บบ่าม่วงเปื้อจะลองเสวยว่าจะมีรสดีอร่อยจาใดพ่อง แต่ก็บ่มีบ่าม่วงเหลือแม้แต่ผลเดียว มีแต่ต้นบ่าม่วงตี้ใบหล่นกิ่งหักนะ ใบก็ขาดวิ่น เมื่อทรงไต่ถามก็ทราบว่า หมู่อำมาตย์เหล่านั้นได้ใจ๊ไม้ฟาดนะ อย่างบ่มีความปราณี เพราะว่าใจ๋เขาปักตี้หน่วยบ่าม่วง ใจ๋เขาปักจะเอามากิ๋นมาบริโภค ฉะนั้นใบบ่าม่วงก็เลยปุดขาดกิ่งหักไป ห้อยละเกะละกะ สิทธัตถกุมารเมื่อพระองค์ทรงพิจารณาผ่อบ่าม่วงแหมต้นนึ่งตี้อยู่ใก้ๆ กั๋น ก็ทรงหันบ่าม่วงต้นนั้น มีกิ่งก้านแข็งแรง ใบดกหนาสมบูรณ์ พิจารณาแล้วก็น่าอยู่ปื้นร่มเย็น ก็มีความพิจารณาว่าเหตุใดถึงเป๋นอย่างนั้น ก็ได้รับคำตอบว่าเพราะบ่าม่วงต้นนั้นบ่มีหน่วย คนก็เลยบ่ต้องก๋าน บ่เอาไม้แส้ไปบุบไปฟาด กิ่งก้านมันบ่หักบ่หยังนะ พระองค์เมื่อทรงพิจารณาอย่างนั้น เหตุก๋ารณ์นั้น ก็พิจารณาตลอดระยะเวลา ระยะตางของก๋านเดินทางเสด็จกลับ พระองค์ก็รำพึงว่า เออ ตี้ทรงมีความตุ๊กข์ยากลำบากนี่ก็เพราะว่าพระองค์มีเจื๊อจาติกษัตริย์ ต้องห่วงใยราษฎร ปกป้องแผ่นดินจากข้าศึกศัตรู๋ ตี้รอจะมาโจมตี๋นะ แม้จะนอนก็บ่เป๋นสุข ทรงบรรทม หรือว่านอนก็ยังฝันเถิงแถม แล้วก็นึกเถิงต้นบ่าม่วงตี้บ่มีหน่วยนั้น มีใบตี้หนา มีใบตี้เขียว อยู่ฮ่มเย็นสบาย พระองค์ก็มาทรงดำริว่าจะทำอย่างบ่าม่วงต้นนั้นบ่ดีกว่ากา บ่กองเถิงพระราชวัง ก็พิจารณาแต่เรื่องนี้ ในตี้สุดก็ตัดสินพระทัยออกผนวช โดยอาศัยต้นบ่าม่วงนี้เป๋นปฐมในก๋านสอน เปรียบพระองค์เองดังต้นบ่าม่วง แล้วหันว่าถ้าไปพัวพันอยู่ในเพศฆราวาสก็จะได้ไปเพียงผู้เดียวนะ ก็พิจารณาว่าอยากจะสอน อยากจะจ้วยคนหื้อได้ฮู้ได้หันธรรม ได้หันธรรมะ ได้เป๋นผู้ตี้อิสระจากความตุ๊กข์ตังหลาย พระองค์ก็เลยออกผนวช หลังจากผนวชบวชแล้ว ถ้ามีผู้ใดมาทูลถามว่า ใผเป๋นอาจ๋ารย์ของท่าน พระองค์ก็จะตอบว่าต้นบ่าม่วง ใผเป๋นอุปัชฌาย์ของท่าน พระองค์ก็ตอบว่าต้นบ่าม่วง เนี่ย พระองค์บ่ต้องก๋าน เนี่ย ตี้จะพร่ำสอนอะหยังนัก เพียงแต่ว่าหันต้นบ่าม่วงเต้าอั้นก็น้อมเข้ามา อันนี้คือสมัยตี้พระพุทธเจ้าเปิ้นเป๋นโพธิสัตว์อยู่ ก็ได้บำเพ็ญอย่างอี้มาตลอดนะ ได้ปฏิบัติอย่างอี้มา ทุกสิ่งทุกอย่างในโลกนี้ มีรอท่าเฮาอยู่หั้นแล้ว ต้นไม้เครือเขา แสดงลักษณะอาก๋านต๋ามความเป๋นจริงต๋ามธรรมชาติอยู่นั้น ถ้าเฮามีสติพิจารณาผ่อนะ เนี่ย เฮาไปพิจารณาผ่อ โอ้ มันก็เป๋นธรรมะนะ เฮาจะได้สังวรสำรวมพิจารณาหันต๋ามธรรมชาติ เมื่อเฮาหันไปต๋ามธรรมชาติแล้ว มันก็ปลงอนิจจังทุกขังอนัตตาได้นะ ปลงว่าต้นไม้กู้ต้นตี้เฮาหันอยู่บนผืนแผ่นดินนี่ มันก็เป๋นไปในแนวเดียวกั๋น เป๋นไปในแนวอนิจจังทุกขังอนัตตา มันเป๋นของบ่แน่นอนถาวรสักอย่างอะ ญาติโยม มันเหมือนกั๋นหมดอะ มีเกิดขึ้นแล้วเบื้องต้น เปลี่ยนแปลงท่ามกลาง ตี้สุดก็จะต้องดับไป เมื่อเฮาหันต้นไม้เป๋นอย่างอี้ เฮาก็น้อมเข้ามาใส่ตั๋วเฮา เนี่ย ก็จะต้องเปลี่ยนแปลงไป ผลตี้สุดก็ต้องสลาย อันนี้คือธรรมะตี้มันเกิดขึ้นจากธรรมชาติ มันเหมือนกั๋น คนเฮาเหมือนกั๋น ถ้าเป๋นคนตี้มีสติอยู่ ฮู้อยู่ ศึกษาด้วยปัญญา ด้วยสติสัมปชัญญะ ก็หันธรรมะ คือหันว่ามนุษย์เฮาเนี่ย เกิดขึ้นมาเป๋นเบื้องต้น เกิดขึ้นมาแล้วตั้งอยู่ เมื่อตั้งอยู่แล้วก็เปลี่ยนแปลงไป สลายไป ในตี้สุดก็จบ ทุกคนเป๋นอย่างอี้นะ กู้คนในสากลโลกนี้ก็เป๋นอย่างเดียวกั๋นเนี่ยนะ ถ้าเฮาหันคนคนเดียวชัดเจนแล้ว ก็เหมือนกับหันคนตึงโลกนะ มันเป๋นอย่างนั้นน่ะ ทุกสิ่งสารพัดเป๋นธรรมะนะ สิ่งตี้เฮาผ่อบ่หันด้วยต๋า ก็คือใจ๋ของเฮาเนี่ย เมื่อความกึ๊ดเกิดขึ้นมา ความกึ๊ดนั้นตั้งอยู่ เมื่อตั้งอยู่ก็เปลี่ยนแปลง เมื่อเปลี่ยนแปลงตี้สุดก็ดับไป ฮ้องว่านามธรรม สักแต่ว่าความฮู้สึกตี้เกิดขึ้นมา แล้วมันก็ดับไป อันนี้คือความจริงตี้มันเป๋นอยู่อย่างอี้ เป๋นสัจธรรมนะ ศรัทธาญาติโยม พระพุทธ พระธรรม พระสงฆ์ รัตนตรัยก็อยู่ในใจ๋ของเฮา ถ้าเฮาผ่อหื้อชัดเจนนะ บางคนเอาความผิวเผินน่ะ พิจารณาผิวเผินเนาะ บ่ได้เข้าเถิงธรรมแต๊ แต่เฮาพิจารณาหื้อดี ใผหันธรรมชาติ คนนั้นก็หันธรรมะ ใผหันธรรมะ คนนั้นก็หันธรรมชาติ ถ้าใผคนใดหันธรรมชาติ หันธรรมะ คนนั้นก็เข้าเถิงธรรมะ บ่ใจ้อยู่ไก๋นะ ถ้าเฮามีสติ เฮาระลึกนึกเนาะ พิจารณาความฮู้ตั๋วอยู่ตลอดเวลา บ่ว่าจะยืนเดินนั่งนอนเนาะ โอ้ ธรรมะมันเกิดขึ้นได้ตลอด ศรัทธาญาติโยม ผู้ใดเห็นธรรม ผู้นั้นเห็นเรานะกะ นะ คนเฮานี่เข้าใจ๋ว่าพระองค์ปรินิพพานไปแล้วเนี่ย เถิงแม้พระองค์จะปรินิพพานไปแล้ว ธรรมะก็ยังมีอยู่ ตั๋วเฮาเองก็ยังฮู้อยู่ว่า ใผทำดีต้องได้ดี ใผทำชั่วก็ได้ชั่ว อันนี้มันอยู่อย่างอั้นน่ะ เนี่ย ผู้ใดเห็นธรรม ผู้นั้นเห็นเรา แสดงว่าพระพุทธเจ้าก็คือธรรมะ ธรรมะก็คือพระพุทธเจ้า ธรรมะตี้องค์พระสัมมาสัมพุทธเจ้าเปิ้น พระองค์ตรัสรู้น่ะ เป๋นธรรมะตี้มีอยู่ประจ๋ำโลก บ่ได้สูญหายไปไหนนะ เหมือนกับน้ำตี้มีอยู่ในผืนแผ่นดิน เฮาเจาะลงไป เจาะน้ำลงไป ก็ปะนะ ศรัทธาญาติโยม เอามากิ๋นมาใจ๊ ขุดบ่อนะ น้ำมันมีอยู่หั้น ฉันใด องค์พระสัมมาสัมพุทธเจ้ากำสอนของพระองค์ก็เหมือนกั๋นนะ ศรัทธาญาติโยมนะ ธรรมะมีอยู่นั้น พระองค์ทรงอุบัติเกิดขึ้นมาในโลก พระองค์ก็เป๋นเพียงเจ้าชายสิทธัตถะ ต่อมาได้ตรัสรู้ธรรม ได้เป๋นพระพุทธเจ้านะ ฉะนั้น ศาสนาคือองค์พระสัมมาสัมพุทธเจ้าก็ยังคงมีอยู่ ยังมีหลักธรรม ยังมีเมตตากรุณานะ ยังมีอยู่นะ คนเฮาถ้ามีความประพฤติดี คนนั้นก็จะมีคุณงามความดีกับตั๋วตลอด คนเฮาถ้าพิจารณา เฮาก็จะหันว่า เฮาบ่ได้ห่างเหินจากพระรัตนตรัย อย่างบ่าเดี่ยวเนี้ย ศรัทธาญาติโยม เปิดวิทยุฟังรายก๋าน ฟังรายก๋านธรรมะ ฟังพระอู้ ถ้าเฮาเข้าใจ๋ เฮาปฏิบัติตวย บ่ว่าจะนั่งจะยืนจะเตียว หรือว่าอยู่ตี้ไหน เฮาก็ได้ฮับธรรมะตลอดเวลานะ ในก๋านปฏิบัติธรรมนั่นน่ะ ในตางพระพุทธศาสนาเปิ้นหื้ออยู่ก๋านสงบสำรวมอินทรีย์ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋นี่ เอาตั๋วนี้เป๋นหลัก เพราะดีฮ้ายมันเกิดตั๊ดนี่เนาะ มันบ่ได้เกิดตี้อื่น ความดีความชั่วมันเกิดตี้ต๋า ตี้หู นะ ตี้จมูก ตี้ลิ้น ตี้ก๋าย ตี้ใจ๋เนี่ย ความดีความชั่วตังหลายเนี่ย มันเกิดตั๊ดนี่นะ ศรัทธาญาติโยม ความจริง องค์พระสัมมาสัมพุทธเจ้าพระองค์ทรงบอกทรงสอนไว้หมดกู้อย่าง เรื่องศีลก็ดี สมาธิก็ดี ปัญญาก็ดี ตลอดเถิงข้อปฏิบัติกู้อย่างตี้มีในกำสอนไว้หมด เฮาบ่ได้กึ๊ดหยังเลย แทบตี้จะบ่ได้กึ๊ดอะหยังเลย นะ เพียงแต่เฮาทำต๋าม ตี้เปิ้นมีแนวทางไว้อย่างอี้ โอ้ ศรัทธา นับว่าหมู่เฮานี่เป๋นผู้ตี้มีความโจคดี หมู่เฮานับว่าเป๋นผู้มีบุญ ต ตี้ได้มาปะหนตาง ตี้องค์พระสัมมาสัมพุทธเจ้า อริยะเจ้าครูบาอาจ๋ารย์เปิ้นแนะแนวตางไว้ เหมือนกับว่าพระพุทธศาสนา อันมีพระสัมมาสัมพุทธเจ้าพระองค์แป๋งสวนผลไม้ไว้ตี้อุดมสมบูรณ์ แล้วก็เจิญหื้อหมู่เฮาตังหลายไปชมไปกิ๋น ไปลิ้มรส โดยตี้เฮาบ่ได้ออกแฮงปลูกขุดต๋อ ขุดดินสินต๋อ บ่ได้ใส่ปุ๋ยใส่ยา บ่ได้หดน้ำเลย นะ เหมือนเดียวกั๋นกับกำสอนนี่ พระองค์วางไว้หมดแล้ว ขาดแต่คนตี้จะมีศรัทธาเข้ามาประพฤติปฏิบัติเต้าอั้นน่ะ ญาติโยมตังหลาย เฮาตังหลายก็เลยเป๋นคนตี้มีโจคมีบุญนะ เมื่อเฮาพิจารณาเถิงภพภูมิอื่น อย่างสัตว์เดรัจฉาน บ่ว่างัวควายหมูหมานี่ เขาตังหลายมีอัตภาพตี้อาภัพ บ่มีโอกาสตี้จะได้ฮ่ำได้เฮียนธรรมะ บ่มีโอกาสตี้จะได้ปฏิบัติธรรม บ่มีโอกาสตี้จะได้ฮู้ธรรมะ หมดโอกาส เป๋นสัตว์เดรัจฉานอาภัพ เสวยกรรมอยู่หั้น มนุษย์เฮา เฮาเป๋นสัตว์ตี้ประเสริฐ เฮาบ่ควรทำตั๋วเป๋นมนุษย์ตี้อาภัพ คือบ่มีศีล บ่มีธรรม บ่มีข้อปฏิบัติอะหยังสักอย่าง นะ ศรัทธาญาติโยม เมื่อเฮาเป๋นมนุษย์ เป๋นผู้ตี้มีบุญวาสนาอย่างอี้ เฮาก็ควรตี้จะปรับปรุงความฮู้ ความเข้าใจ๋ ความหันของตั๋วเก่า หื้ออยู่ในหลักธรรม เฮาจะได้ฮู้ได้หันธรรม นะ สมจาติก๋ำเนิด ความเป๋นมนุษย์ สมกับตี้เกิดมา สมควรฮู้ธรรมของพระสัมมาสัมพุทธเจ้า ถ้าเฮากึ๊ดบ่ถูก เฮากึ๊ดผิด เฮาบ่ได้ประพฤติปฏิบัติ โอ้ มันก็เสียโอกาส นับว่าเสียจาติไปเลย จ๋าบ่ดี โจคฮ้าย โอ้ จบจากภพนี้ ปิ๊กไปเป๋นสัตว์เดรัจฉาน ไปตกนรก เป๋นเปรตอสุรกาย เป๋นสารพัด เฮาจะเยียะอย่างใด เฮาก็ขอผ่อหื้อจิตของ ผ่อจิตของเฮาเนี่ยก่ะ นะ จิตของเฮาในสภาวะปัจจุบันนี่มันเกิดอะหยังขึ้น นะ ศรัทธาญาติโยม มันเกิดความโขดกา เกิดความโลภกา เกิดความหลงกา มันเกิดอะหยังขึ้น นี่ ศรัทธาญาติโยม ต้านสาธุชน อันนี้ก็ฝากไว้ เป๋นธรรมะ หื้อกับศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย ฟังไปก็เพลินไปเนาะ ก็เดี๋ยวค่อยมาอู้ต่อ หน้านี้นี่คอแห้งหมั่น คอแห้งเวย ถ้าอู้ต่อแหมเกิ่งชั่วโมงนี่ เสียงชั่วโมงตี้สองจะบ่มีละ นะ ก็ขอได้อนุญาต ได้พักเสียงไว้ก่อน เต้าอี้ก่อน ก็เดี๋ยวปิ๊กมาแหมใหม่ ฟังแล้วหนีไปไหนเต๊อะเน่อ เนาะ เดี๋ยวปิ๊กมาแถมกำ 4-5 นาที เจริญพร โลกนี้นี่ดูยิ่งดูยอกย้อน เปรียบเหมือนละคร ถึงบทเมื่อตอนร้าวใจ บทบาทลีลาแตกต่างกันไป ถึงสูงเพียงใด ต่างจบลงไปเหมือนกัน เกิดมาต้องตายร่างกายผุพัง ผู้คนเขาชัง คิดยิ่งระวัง ฝ้าใจ๋ ชั่วชีวิตวัย หมุนเปลี่ยนผันไปเหมือนม่าน ปิดฉากเรืองรองผุดผ่องตระการ ครั้นแล้วไม่นาน เปิดผ่านเป็นความเศร้าใจ วัดเป็นบุญเขตวิเศษสถาน เหมือนทิพย์วิมานของหมู่ประชา สะอาดรื่นรมย์ด้วยร่มเงาไม้ได้ร่วมศรัทธา สมเป็นศาลาแหล่งพักพึ่งใจ เห็นพระประธานเหนือแท่นธำรง เหมือนพุทธองค์เหนืออาสน์อำไพ แผ่ธรรมจุนเจือโอบเอื้อเราพ้องปัดป้องปวงภัย ขอน้อมดวงใจกราบไหว้วันทา วัดเล็กหรือใหญ่ไม่สำคัญ วัดเท่าเทียมกัน ด้วยแรงพัฒนา พระสงฆ์เคร่งครัดทำกิจวัตรทุกวันเวลา มีจิตเมตตาต่อชาวสังคม ระฆังกังวานขานเร่งศรัทธา คิดพัฒนาวัดให้เหมาะสม ดื่มด่ำธรรมะขจัดตัณหาอย่าติดอารมณ์ ขอเชิญชื่นชมสู่ร่มอาราม วัดเล็กหรือใหญ่นั้นไม่สำคัญ วัดเท่าเทียมกัน ด้วยแรงพัฒนา พระสงฆ์เคร่งครัดทำกิจวัตรทุกวันเวลา มีจิตเมตตาต่อชาวสังคม ระฆังกังวานขานเร่งศรัทธา คิดพัฒนาวัดให้เหมาะสม ดื่มด่ำธรรมะขจัดตัณหาอย่าติดอารมณ์ ขอเชิญชื่นชมสู่ร่มอาราม เอาแล้ว ศรัทธาญาติโยม ต้านสาธุชนคนดีตังหลายทุกท่าน ปิ๊กมาอยู่ตวยกั๋นแถมช่วงตี้สอง ต้านผู้ฟังก่ำลังฮับฟังรายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ รองเจ้าคณะอำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน อยู่ตวยกั๋น 2 ชั่วโมง ตั้งแต่เวลา 15 นาฬิกา บ่าย 3 โมง เถิงเวลา 17 นาฬิกา 5 โมงแลง ขณะนี้เวลา 15 นาฬิกา 43 นาที ต้องขอขอบคุณอนุโมทนาบุญกับญาติโยม ตี้ติดต๋ามฮับฟังรายก๋าน เอาสาระธรรมะไปเถิงบ้านเถิงจองเถิงหอเถิงเฮือน อนุโมทนากับศรัทธาญาติโยมตี้เปิดวิทยุฮับฟังรายก๋านอยู่ ณ เวลานี้ ยินดีขอบคุณกับสถานีวิทยุตี้ฮับสัญญาณ เอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ อยู่ตี้ไหนก็ฮับฟังกั๋นได้ มาปะกั๋นในช่วงตี้สอง ศรัทธาญาติโยม จากเหตุก๋ารณ์ภัยธรรมชาติ แผ่นดินไหวเมื่อป๋ายเดือนตี้แล้ว วันตี้ 28 กะเนาะ ศรัทธาญาติโยม เกิดแผ่นดินไหว เวลาบ่าย 2 โมงป๋ายนะ แผ่นดินไหวตี้ประเทศพม่า เมืองมันดาเลย์ เมืองมันดาเลย์ ประเทศพม่า ก็ส่งผลกระทบต่อเมืองไทยเฮานักปอสมควร บ้านเมืองตังประเทศพม่านี่ โอ้ ศรัทธาญาติโยม ถล่มทลาย สร้างความเสียหายนัก เมืองไทยเฮาก็ตึกถล่มตี้กรุงเทพฯ ปู๊น ก็แผ่นดินไหวนี่ก็สะท้อนว่าภัยธรรมชาติเกิดขึ้นนี่ ก็นับว่าเป๋นบทเรียนสำคัญ ตี้เฮาจะต้องพิจารณาแล้วก็เกียมฮับมือ เมื่อเกิดภัยธรรมชาติอะหยังเกิดขึ้นมาเนี่ย ศรัทธาญาติโยม ถึงแม้มันจะ ภัยธรรมชาติเรื่องแผ่นดินไหวนี่บ่สามารถจะคาดก๋ารณ์ล่วงหน้าได้ แต่ถ้าเป๋นพายุเป๋นลมเป๋นอย่างอี้มัน เปิ้นมีดาวเทียมเนาะ นะ เมฆเกาะกลุ่มกั๋นเป๋นลมเป๋นอย่างอี้นะ พยากรณ์ได้ แต่ว่าภัยธรรมชาติตี้เกิดจากแผ่นดินไหวนี่ เตือนล่วงหน้าบ่ได้ เสียหาย ศรัทธาญาติโยม มันเกิดขึ้นนี่สร้างความเสียหายนักนะ คนเฮาเจื้อว่าตั๋วเก่าเป๋นนาย เจื้อว่าตั๋วเก่าเป๋นใหญ่นะ เหนือโลก เหนือสิ่งแวดล้อม เหนือธรรมชาติ ตี้ไหนได้แผ่นดินไหวเมื่อวันตี้ 28 นี่ก็ หื้อเฮาได้กึ๊ด หื้อเฮาได้ฮู้ว่า กู้อย่างมันบ่เหนือธรรมชาติ กู้อย่างบนโลกนี้บ่มีอะหยังจะยิ่งใหญ่ไปกว่าธรรมชาติ เนี่ย คนเฮาเจื้อกั๋นว่าตั๋วเองมีสิทธิ์ตี้จะเหนือธรรมชาติ บางทีเนี่ยอะหยังก็ต๋ามใจ๋ มนุษย์เฮาก็เลยหลงตั๋วเอง เจื้อมั่นว่าสามารถจะเอาชนะธรรมชาติได้ เนี่ย เกิดมิจฉาทิฏฐิ เมื่อมนุษย์เฮามีมิจฉาทิฏฐิก็ส่งผลหื้อเกิดก๋านปฏิบัติตี้ผิด เพราะความกึ๊ดผิด เนี่ย อยู่กับโลก อยู่ตวยกั๋นก็แก่งแย่งชิงดีชิงเด่นกั๋นนะ ศรัทธาญาติโยม อยากจะได้ทุกสิ่งทุกอย่างมาเป๋นของต๋น ตั้งอยู่ในความประมาท เจื้อว่าตั๋วเองนี่สามารถจะจัดก๋านธรรมชาติได้ เจื้อว่าสามารถฮับมือกับภัยธรรมชาติได้ ทำได้ต๋ามตี้ตั๋วเองกึ๊ดหวัง เจื้อมั่นผิดๆ นะ ศรัทธาญาติโยม ทีนี้ภัยธรรมชาติ ตี้เฮาประสบกั๋นตึงหมดเนี่ย เฮาได้ปะกั๋นหมด ศรัทธาญาติโยม ความสั่นสะเทือนได้ฮับผลกระทบเนี่ย เฮาก็มาฮู้ พิจารณาเถิงธรรมะตี้จะเกิดขึ้นมา ตี้จะเป๋นแนวตางตี้จะหื้อเฮาได้ไปปฏิบัติกั๋น ธรรมะในตี้นี้คือก๋านบ่ประมาท บ่ประมาทหลายอย่าง ศรัทธาญาติโยม ปอจะสรุปอยู่ห้าหกอย่างนี้ นึ่ง จะไปประมาทว่าตั๋วเก่ามีชีวิตยืนยาวนะ ญาติโยม แต่ตี้จริงแล้วชีวิตมนุษย์เฮานี่บ่ได้ยืนยาว ชีวิตมนุษย์เฮานี่ มันมีเวลาสั้น เหมือนน้ำค้าง เหมือนน้ำค้างบนยอดหญ้า เหมือนฟ้าแมบ เหมือนพยับแดด จะไปเจื้อว่าตั๋วเก่ายังหนุ่มยังสาวอยู่ เนี่ย อายุเฮายังมอกอี้อยู่ ยังหนุ่มก๋ำอยู่อี้นะ โอ้ บ่ได้ จะไปมัวเมาประมาท จะไปลาสา อันต่อมา อย่าประมาทในวัยว่ายังหนุ่มสาว ยังบ่ต้องเยียะหยังเตื้อ นี่นะ อะหยังตี้เป๋นสาระแก่นสารนี่ บ่กึ๊ดจะทำเตื้อ กิ๋นๆ แอ่วๆ เล่นก่อน อี้นะ อันนี้คือประมาท ว่าตั๋วเองยังหนุ่มยังสาว อันตี้สาม อย่าประมาทในสุขภาพ จะไปกึ๊ดว่าเฮายังแข็งแรงนะ โอ้ เฮายังแข็งแรงอยู่ ยังทำอะหยังได้แหมนักอยู่อี้นะ โอ้ ญาติโยม เอา บางคนนี่ นึกว่าตั๋วเองสุขภาพดี ใจ๊ชีวิตด้วยความสุ่มเสี่ยง ก็ไปติดอบายมุขเหีย ติดสิ่งเสพติดเหีย ไปกิ๋นเหล้าเมายา โอ้ เสียเวลาไปเหีย เนี่ย มา ศรัทธาญาติโยม สุขภาพก็บั่นทอนไปเหีย ต่อมาอันตี้สี่ จะไปประมาทในเวลา ว่าวันเวลายังมีแหมเมิน นะ เฮายังหนุ่ม เฮายังบ่เฒ่าเตื้อ อี้นะ บางคนนี่เกิดความ บางคนเกิดมานี่หลุดจากต๊องแม่มา โอ้ ยังบ่ตันได้ใหญ่เตื้อ ก็เสียชีวิตไปอีกก็มี อย่างตี้อู้เบื้องต้นน่ะ อย่างกับบ่าม่วงน่ะ เนาะ จ่อออกมา หน่วยออกมา ก็บ่ตันได้สุก คำเก๊า แล้วก็อันตี้ห้า บ่ดีประมาทในธรรมะ อะหยังดีๆ ตี้จะต้องพิจารณา ตี้จะต้องเยียะต้องทำอะ เข้าใจ๋เฮ่งทำ จะไปผัดวันประกั๋นพูก อย่าประมาท สิ่งใดตี้ดีก็ควรทำ สิ่งใดตี้ควรลุกขึ้นมาทำหื้อดีตี้สุดก็ทำทันที แล้วอันตี้หกก็คือ บ่ดีประมาทธรรมชาติ โอ้ บ่ใจ้ว่าคนเฮาจะมีอำนาจเหนือธรรมชาตินะ ธรรมชาตินี่ เต้าตี้เฮาฮู้จักนั่นเนี่ย คนเฮาเป๋นเพียงเศษเสี้ยวของธรรมชาตินะ ศรัทธาญาติโยม ตี้อยู่ตี้นี่นะ ถ้าเทียบกับจักรวาล ถ้าเทียบกับเอกภพนะ มันมีอะหยังลอ โอ้ เฮาจะมานั่ง เพราะว่าเฮาจะจัดก๋านธรรมชาติอย่างใดนี่ โอ้ มันความประมาท เฮาบ่มีสิทธิ์เลย ศรัทธาญาติโยม เถิงเวลา ถ้าธรรมชาติเปิ้นจะเอาไป วัยเฮานี่ก็ธรรมชาติก็พรากไปแล้ว แก่เฒ่าไปตึงวันตึงวันเนี่ย แล้วอันสุดท้าย อย่าประมาทในความสามารถในศักยภาพตั๋วเก่า เป๋นเหตุหื้อบ่ฮู้จักก๋านใจ๊ปัญญาพิจารณา บ่กึ๊ดบ่อ่าน บ่ทำหยังอะ เปิ้งก้าคนอื่นตลอดเวลา ถ้าคนเฮาบ่ประมาทในศักยภาพตั๋วเอง คนเฮาจะพัฒนาตั๋วเอง นะ พัฒนาตั๋วเอง ศรัทธาญาติโยม แล้วทีนี้ ภัยธรรมชาติตี้เกิดขึ้นเมื่อ 2-3 วันก่อนเนี่ย เฮาก็ได้บทเรียน เฮาก็ควรจะพิจารณาเถิงความประมาทนี้ ศรัทธาญาติโยมนะ พิจารณาหื้อดีว่า เออ ตี้สุดมา จีวิตเฮาก็บ่มีหยังอะ เนี่ย มันก็เกิดขึ้นตั้งอยู่ดับไป แต่คะแนนฮักษา ฮักษาใจ๋ ฮักษาจิตใจ๋ของเฮาหื้อดี ใจ๋ของเฮาเนี่ย มัน ธรรมชาติมันอ่อนไหวอะ เออ มันเปลี่ยนแปลง มันล่องลอยไปวันๆ นะ มันไปไหนได้กู้ตี้ง่าย นั่งอยู่ตี้นี่จะไปแอ่วตี้ไหน ไปได้กู้ตี้ เออ แวบไปนั่น แวบไปนี่ ช่วงเวลาน้อยๆ ก็ไปได้ ล่องลอยไปต๋ามนั่นน่ะ นะ คนตี้บ่ระมัดระวังฮักษาใจ๋ บางคนก็จะป่อยใจ๋หื้อฟุ้งซ่านไปต๋ามอารมณ์ จีวิตก็เลยสับสนวุ่นวาย อันนี้เป๋นอันตรายกับตั๋วเก่ากับคนอื่น นะ ในตางพระพุทธศาสนา มีเรื่องนึ่งตี้อู้เถิงก๋านฮักษาใจ๋ องค์พระสัมมาสัมพุทธเจ้าพระองค์ตรัสเล่าเองเลย พระองค์ตรัสเล่าเถิงภิกษุหนุ่มรูปนึ่ง เกยมีจีวิตตี้ล่อแหลมต่อเพศพรหมจรรย์ ก็คือป่อยใจ๋หื้อฟุ้งซ่าน ในตี้สุดก็สามารถพลิกจีวิตได้ปะความสุขได้ ปิ๊กมาพิจารณาปฏิบัติธรรม รายละเอียดเป๋นอย่างใด ตี้เมืองสาวัตถี มีป้อจายหนุ่มคนนึ่งไปขอบวช นะ ไปขอบวชกับพระซึ่งมีศักดิ์เป๋นลุงของต๋น เมื่อบวชแล้วก็ลาหลวงลุงไปจ๋ำพรรษาตี้วัดใก้หมู่บ้านแห่งนึ่ง ต่อมาภิกษุหนุ่มรูปนั้นได้ฮับจีวรมาสองผืน ผืนนึ่งยาว 7 ศอก ผืนนึ่งยาว 8 ศอก ตั๋วท่านเองก็เก็บผืนตี้ยาว 7 ศอกนั้นไว้ ส่วนผืนตี้ยาว 8 ศอก ต้านเองก็ตั้งใจ๋จะนำไปถวายหลวงลุง ซึ่งเป๋นพระอุปัชฌาย์ ทีนี้บ่กองออกวาสา ท่านก็เดินทางไปเยี่ยมหลวงลุงพร้อมกับนำจีวรผืนนั้นน่ะ ตั้งใจ๋ไว้ละ จะเอาไปถวายหลวงลุง แต่ว่าหลวงลุงต้านมีความมักน้อยสันโดษ ก็บอกหื้อกับพระหลานบ่าวว่า เออ ตุ๊ลุงก็มีผ้านักปอแล้ว นะ หื้อต้านเก็บไว้ใจ๊คนเดียวเต๊อะ ภิกษุหนุ่มก็กราบเรียนว่า อันตุ๊ลุง ผมตั้งใจ๋จะถวายตุ๊ลุง ขอหื้อตุ๊ลุงเนี่ยฮับเอา ผมตั้งใจ๋แล้ว ขอหื้อหลวงลุงเป๋นเนื้อนาบุญของผม แต่ว่าหลวงลุงก็ยืนยันกำเดิม บ่ประสงค์จะฮับ ก็มีนักอยู่ มีใจ๊อยู่ หื้อเก็บเอาไว้ใจ๊คนเดียวเต๊อะ หลานเฮ้ย อี้เนาะ อ้อนวอนบ่สำเร็จละ ภิกษุหนุ่มนี่ก็น้อยใจ๋ เออ ตุ๊ลุงเปิ้นบ่ฮับของเฮา น้อยใจ๋ เปิ้นถ้าจะบ่ฮักเฮาก้า เนี่ย เฮาจะอยู่เป๋นพระเนี่ยหยัง ควรจะสิกขาลาเพศ ควรจะสึกออกไป ขณะนั้นความคิดก็ฟุ้งซ่าน นะ ภิกษุหนุ่มนะก็ก๋ำเอาพัด พัดใบต๋าลมาวีหื้อตุ๊ลุง นะ วี ตุ๊ลุงฮ้อนลอ มือก็ปัดไป ใจ๋ก็กึ๊ดไป ใจ๋กึ๊ดไป กึ๊ดไปว่า เออ ถ้าเฮาสิกไปแล้วเนี่ย เฮาจะหาเลี้ยงชีพโดยก๋านเอาผ้าจีวรผืนเนี่ย จะเอาไปขาย ขายเป๋นต้นทุน ถ้าว่าได้เงินมาสักหน้อย ฮอมๆ ไว้ก็จะเอาไปซื้อแปะ ได้แปะมาตั๋วนึ่ง แปะก็จะมีลูก เมื่อเลี้ยงลูกแปะแล้ว เฮาก็เอาลูกแปะไปขายได้เงินได้ทอง ปอมีฐานะ เฮาก็เซาะหาภรรยามาสักหนึ่งคนนะ เมินไปเมินไปอยู่ตวยกั๋น มีลูกตวยกั๋น เมื่อได้ลูกบ่าวเป๋นตี้น่าฮัก เฮาก็จะปาภรรยากับลูกน้อยเนี่ย มาแอ่วหาตุ๊ลุง โดยอาศัยล้อ อาศัยเกวียน เฮาจะหื้อภรรยาเนี่ยเป๋นคนอุ้มลูก ส่วนเฮาจะเป๋นคนขับล้อ เนี่ย เมื่อปวดเมื่อยนะ ภรรยาเมื่อยแขนอุ้มลูกเมิน เฮาจะอาสาเปลี่ยนอุ้มลูกแตน แต่ว่าภรรยาของเฮาเนี่ยบ่ยอม บ่ยอมเปลี่ยนมือ ยื่นกั๋นไปยื่นกั๋นมา ยึกยื้อกั๋นไปยึกยื้อกั๋นมา กับลูกหลุดจากมือของภรรยา ลูกก็ตกจากล้อ ล้อก็ทับ ทับก็ โอ้ เฮาเกียด เกียดหื้อภรรยา ก็เลยตี๋ภรรยาไปเหียกำนึ่งเนาะ โดยด้ามปะตัก ด้ามปะตัก ปะตัก ญาติโยม ปะตักนี่เหมือนฉมวกอะ ป๋ายแหลมๆ เอาด้ามปะตักต่อยหัวภรรยา ดังโป๊ก บ่ก้องหมดเสียงนั้น ภิกษุหนุ่มนี่ก็ได้สติฮู้ทันทีว่า ตั๋วเก่าได้เอาด้ามพัดน่ะ นะ ได้เอาพัดเนี่ยต่อยหัวตุ๊ลุง ฝ่ายหลวงลุงเปิ้นสำเร็จนะ สำเร็จด้วยเจโตปริยญาณ ฮู้ว่า โอ้ ตุ๊หลานนี่ก่ำลังกึ๊ดไปไก๋ กึ๊ดว่าเอาจีวรไปขาย กึ๊ดว่าได้เงินได้ทอง กึ๊ดว่าแต่งงาน กึ๊ดว่ามีลูก อุ้มลูกตวยกั๋น ภรรยาเอาลูกหลุดมือ โขดหื้อภรรยา ก็เอาไม้ไปบุบหัว เอาเดี๋ยวนี้เอาด้ามฟัดมาบุบหัวตุ๊ลุง โอ้ ก็เลยอู้ขึ้นว่า ตุ๊ลุง หลวงลุงนี่ก็เลยอู้ว่า เธอตี๋บ่ถูกภรรยา นะ มาตี๋ใส่หัวตุ๊ลุงในบ่าเดี่ยวนี้ นะ โอ้ ตุ๊ลุงทำผิดอะหยังนี่ ภิกษุหนุ่มก็ฮู้ทันทีว่าตุ๊ลุงฮู้วาระจิต ตึงอายตึงกั๋วความผิด ก็เลยก่อยมอบๆ กั๋นไป พระเณรก็ยับตั๋วได้ ปากั๋นไป เอาไปเข้าเฝ้าพุทธเจ้า พระองค์ก็ปลอบโยนภิกษุหนุ่มนั้น ปลอบโยนว่า เออ เธอบวชในศาสนาของตถาคต เป๋นลูกพระพุทธเจ้า เธอจะไปกึ๊ดกังวลอะหยังไปนัก ฟุ้งซ่านไปเลย นะ ธรรมชาติของใจ๋นี่มันชอบฮับอารมณ์ ไปหั้นไปนี่ เธอเป๋นภิกษุควรพยายามฮักษาใจ๋ของเธอ หื้อป๊นจากบ่วงแห่งมาร องค์พระสัมมาสัมพุทธเจ้าได้ตรัสไว้ว่า ใจ๋เป๋นใหญ่ ก๋ายเป๋นนาย จิตเป๋นนาย ก๋ายเป๋นบ่าว เนี่ย ใจ๋นี่มันเป๋นใหญ่เหรอ ก๋ายมันเป๋นบ่าวเนาะ ใจ๋อยู่ในร่างก๋ายบ่มีรูปร่าง ชอบแอ่วไปไก๋ต๋ามลำพัง ผู้ใดควบคุมได้ ผู้นั้นย่อมป๊นจากบ่วงแห่งมารคือกิเลส ภิกษุหนุ่มนั้นก็น้อมนำมาปฏิบัติ นะ เมื่อจบธรรมเตสนาก็สำเร็จโสดาบัน เนี่ย ศรัทธาญาติโยม ฮักษาใจ๋ ฮักษาใจ๋ คนเฮาจะเข้มแข็งหรือว่าอ่อนไหว ก็อยู่ตี้ใจ๋ ใจ๋นี่มันเปลี่ยนแปลงล่องลอยไปง่าย มันก็เป๋นสิ่งตี้เฮาฝึกหัดได้นะ ด้วยก๋านปฏิบัติ ถ้าเฮาหมั่นดูแล หมั่นปฏิบัติ เฮาก็จะปบกับความสุข นะ เฮาจะปะกับความปลอดภัยในชีวิตของเฮา ศรัทธาญาติโยม นะ อันนี้ก็ฝากไว้ ศรัทธาญาติโยม ต้านสาธุชนทุกคนทุกท่าน 4 โมง โอ้ มืดไปติ๊กๆ ก็ เดี๋ยวอาตมาจะเปิดไฟก่อนเน่อ ขออนุญาตเน่อ ตะกี้แดดมันจ้า แดดมันจ้า แล้วก็มันมีแสงแดดเล็ดลอดเข้ามา ก็เลยบ่เปิดไฟ แต่บ่าเดี่ยวนี้บรรยากาศตังนอกนี่ครึ้มฟ้าครึ้มฝนเน่อ ทำทีทำท่า โอ้ 4 โมงเนี่ยมืด ในห้องนี่มืดทึกเลย ก็เดี๋ยวขออนุญาตได้เปิดไฟกำเดียวนะ ฟังรายนี้ไปไหนเตื้อ เจริญพร Idaṃ kho pana bhikkhave dukkhaṃ ariyasaccaṃ. เอาแล้วศรัทธาญาติโยมตังหลาย ได้มาปะมาอู้มาจ๋ากั๋น มืดวะ เมฆบังตะวัน ทำหื้อมืด แต่บ่าเดี่ยวนี้ก็อันเปิดไฟละ แจ้งละในห้องนี้ เอา พักช่วงแรกไว้ ใผมีหยังจะอู้จะจ๋า ก็คั่นเวลาเหียสักหน้อย เปลี่ยนบรรยากาศ แล้วก็กำเดียวก็ไปอู้ธรรมะกั๋นต่อในช่วงตี้สอง ช่วงตี้สามแล้วกะเนาะ นะ ศรัทธาญาติโยม คั่นรายก๋าน ฟังเสียงญาติโยมผ่อ 0998366322 ความจริงวันนี้ก็ติดงานนะ ติดศาสนกิจ ติดงาน ติดภารกิจนะ อบรมเณร ตะวาวันค่ำ บวชสามเณรภาคฤดูร้อน ตี้วัดพระธาตุดอยน้อย มาค่ำมาเจ๊าก็นำทำวัตรเจ๊าวัตรเย็น มาวันก็อบรม มาตอนก็แวบมาเข้ารายก๋านนี่เหียหน้อย ก็เดี๋ยววันนี้ก็มีงานขาวดำแหมเนี่ย พูกแหมวันค่ำเนาะ อ้าว รับสาย เจริญพร ฮัลโหล สวัสดีครับ โทรจากตี้ไหน ผมโทรจากห้างฉัตรลำปางครับ อ๋อ ฟังชัดดีกา ครับผม ชัดเจนดีครับ ฟังตึงวัน กะ ครับ ฟังตึงวันตั้งแต่บ่าย 3 ถึง 5 โมง ว่าวันนี้ยังมีปัญหาถามสักหน้อยนะ ได้ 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 ครับผม ว่าเฮาสวดธรรมจักรกับยอดพระไตรปิฎกนี่มันจะได้ดีก่อไอ้น่ะ สวดได้ก่อ เปิดหนังสือก่อ แหละ เปิดหนังสือกับผมก็สวดตึงวัน โอ้ ครับ บ่เป๋นหยัง มีปัญหา ครับ อนุโมทนา ครับ แล้วก็นั่งสมาธิ ครับ ไอ้ พอเฮานั่งได้ไปสักเกิ่งชั่วโมง มันหันดาว หันหิ่งห้อยบินระยิบระยับอะ เออ ก็มันดีก่อไอ้น่ะ ก๋ำหนดก่ะ แหละ หันมาเมิน เดี๋ยวมันก็หายไปอะนะ ครับ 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 แล้วก็หันไอ้ฐานพระพุทธรูปตวยนะ นั่นก็เป๋นพุทธานุสติเนอะ ครับผม แล้วผมก็สวดตึงวันน่ะ ทุกวัน เอ้ย ทุกวันน่ะ 2 ทุ่มผมก็สวดละ 2 ทุ่มผมก็สวด ครับผม สวดตึงวัน ดีแล้ว แล้วบ่เคยขาดเลย ครับ รายก๋านนี่ผมก็ฟังอยู่ตลอด ครับ ครับ ดีก่ะ ครับ ดีก่ะ ครับ อนุโมทนา ครับ ขอบคุณเจ้านักนะ สวดนี่ได้เนอะ เป๋นหยัง จะสวดบทใดก็ดีหมดนะ มนต์ใดไม่ท่องบน มนต์นั้นเป็นมลทิน นี่นะ เฮาบ่สวดบ่หยังก็บ่ได้ เฮาสวดได้แล้วจะเป๋นหยังก็ดีนะ ดีกับใผ ก็ดีกับเฮา มันเป๋นก๋านฝึกสติโลดนี่นะ ฝึกสติตั๋วเก่า ส่วนเรื่อง นั่งสมาธิแล้วหันนั่นหันนี่เนี่ย มันเป๋นนิมิตบ่ได้นะ เฮา ถ้าว่าก๋านปฏิบัติกรรมฐานจริงๆ แล้วนี่ ละตั๋วนี้เหีย เปิ้นบ่หื้อเอามายึดติดนะ หันอะหยังก็จ้าง สักแต่ว่าหันเน่อ เจริญพร กราบนมัสการตุ๊ลุงเจ้า อ้าว โทรจากไหน บ้านหม้อลำปางเจ้า บ้านหม้อลำปาง ฟังชัดดีกา ชัดเจนดีเจ้า ฟังจากสถานีไหน บุญญาวาสเจ้า อ๋อ บุญญาวาสเนาะ 106.5 เจ้า อ๋อ กะ เจ้า ก็นั่งฟังอยู่เนี่ย ตั้งเจ๊าแล้วเนาะ เจ้า โอ้ ดีละกะ ดีละกะ ฟังตลอดทุกวันเนาะ ทุกวันน่ะ อนุโมทนาเน่อ 4 ทุ่ม 5 ทุ่มปู้นน่ะ โอ้ ดีแล้ว ดีแล้ว ฟังสลับสับเปลี่ยนกั๋น หลายต๋นหลายองค์ องค์อะ เดี๋ยว ตุ๊ลุง ตุ๊ลุง ตุ๊ลุงดอย ตุ๊ลุงหยอง ตุ๊ลุงหยัง ฟังหมด เออ ฟังกู้ต๋น เจ้า อยู่ดีมีสุขเน่อ เจ้า สาธุ 0998366322 เจริญพร เจ้า ไหว้สาเจ้าท่านพระครู อ้าว โทรจากไหน เจ้า ในเมืองนะเจ้า อ๋อ ดอนชัยป่าแดด เจ้า แม่นวล ดอนชัยป่าแดด แม่นวลเนาะ เจ้า ฟังชัดดีเนาะ ชัดเจนดีเจ้า 104 เนาะ แม่นวลเนาะ เจ้า ฟังท่านพระครูเสร็จก็เข้าหัว เอาเข้าหัวบ่ได้ เอาพัดบุบหัวตุ๊ลุงน่ะ เอาจิตออกนอกอะเนาะ ถ้าจะอันบีไปก็เหงาหลับไปตวยเพลินไปเนาะ จิตไปไก๋ขนาดนั้นนะ ไปไก๋แต๊นะ เจ้า โมทนา เจ้า สาธุเจ้า เจริญพร ติดแล้วเน่อ ติดแล้วเนาะ มาใหม่ 0998366322 0998366322 เอ้า เจริญพร นมัสการเจ้าพระอาจารย์ โทรจากตางใด แม่ศรีวรรณ บ้านก๋างต้ง ลำปางเจ้า แม่ศรีวรรณ ก๋างทุ่ง บ้านก๋างต้ง อ๋อ ลำปางเจ้า ลำปาง แม่ฟังบุญญาวาสเจ้า บ้านก๋างต้ง ทุกวันนี้แม่ก็เอาธรรมะของพระอาจารย์ทุกต๋นทุกองค์เจ้า เป๋นตี้เปิ้งตี้อิงเจ้า เพราะแม่เป๋นผู้ป่วยมะเร็งเจ้า อ๋อ แม่ก็ได้ธรรมะเนี่ยเจ้า ตี้จ้วยถึงวันนี้เจ้า เออ เออ เอาธรรมะเป๋นตี้เปิ้ง ฟังแล้วก็ทุกอกทุกใจ๋เจ้า แล้วสบายใจ๋ดีเนาะ สบายใจ๋ดีเจ้า ได้ฟังธรรมะแล้วมันบ่ต้องได้กึ๊ดอะหยังนะเจ้า โอ้ ดีแล้วกะ ฟังทุกต๋นทุกองค์เลยเจ้า อยู่ดีมีสุขเน่อ เจ้า พระอาจารย์เหมือนกั๋นเจ้า สบายดี สบายดี รักษาสุขภาพด้วยเจ้า ฮะ บ่เมื่อยบ่ไข้หยัง สบายดี สบายดี อนุโมทนา เจ้า สาธุเจ้า พระอาจารย์เจ้า สายต่อไป 0998366322 อ้าว สายต่อไปฮับไปเถิง 4 โมง 20 4 โมง 20 แหม 40 นาทีสุดท้ายก็บรรยายธรรมะไป เจริญพร ไหว้สาเจ้า โทรจากตี้ไหน แม่น้อยบ้านตาโทกเจ้า อ๋อ แม่น้อยตาโทก ว่าจะได้ ทางบุญญาวาสเจ้า แม่น้อย ฝนตก เจ้า ก็ตะวา บ่มีเจ้า มีกะ ลำปางนี่นะ บ่มีเจ้า เออ เดี๋ยวก็ตึงตก เอา ตกมาหมอกจุไก่หล่นเนี่ย ฝนไล่ไก่ เออ ฝนไล่ไก่ แผ่นดินไหวเหมาะก่อ เออ ไปเหมาะหยังเสียหาย แม่นั่ง แม่นอนอยู่เป๊ะนี่ ก๋วยจะหลุด โอ้ จะหลุด ก๋วยไปก๋วยมายังเปิ้นก๋วยอู้นี่กะ เออ แม่ก็ โอ้ แผ่นดินไหวเนาะ เออ ไอ้เนาะ เปิ้นก๋วยอู้หื้อก็ม่วนนะกะ มันจะเวียนหัวนะ อาจ๋ารย์เอ้ย กำนี้กำนึ่งได้ เออ อยู่ดีมีสุขเน่อ ยายน้อย จ้า แม่น้อย ปี้น้องลำปางนี่ เปิ้นฟังนักฟังหลาย ติดต๋ามกั๋นตี้อันบุญญาวาสนี่ ตึงเมื่อเจ๊า ตึงบ่าย ตึงค่ำอะ ก็เชื่อมโยงหากั๋น ไปมาหาสู่กั๋นเยอะแยะเนาะ ศรัทธาญาติโยม เอามีก็เข้ามาแถม แถม 6 นาที 0998366322 เจริญพร ไหว้สาท่านพระครู วันนั้นพระมหาสมชาติมานอนเตี้ย เออ มาพักตี้ปะเหี่ยวปะเมือสันทรายเนี่ย อ๋อ อาจ๋ารย์เนี่ย เปิ้นเดินผ่านไปตางนั้นก่ะ เออ ปี้สมพรไปฮับมาอย่า เออ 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 แล้วตะคืนมีปุ้นละ แม่ก็ยังไปใส่บาตรอยู่ มีอันเจดีย์แม่ครัวน่ะ กะ เดี๋ยวนี้ไป เออ แม่ว่า เออ คนเฒ่านั้นจ่ม บ่เฒ่ายังบ่บอก ไอ้โลดไปใส่บาตร ว่าเปิ้น 7 โมงเปิ้นจะออกไปแล้วไอ้เนาะ เปิ้นตึงอู้วิทยุนี่เหรอ ก็น่ากับแม่ก็บ่ได้ยินน่ะ ก็เป๋นว่าเปิ้นนั้นมาค่ำ แม่เปิดฟังธรรมเนาะ ฟังเทศน์อะ เออ วันพูกจะไปใส่บาตร ว่า 7 โมงเปิ้นจะออกไปแล้ว เปิ้นว่าอย่าง นะ โอ้ สาธุ ได้ปะตั๋วเป๋นๆ กำนี้ล่ะ อ้าว อยู่ดีมีสุข เจ้า สาธุเด้อ พระอาจ๋ารย์ ต่อไป 0998366322 อ้าว มีเข้ามาจะอู้จะจ๋า กู้เตื้อบ่ล่ำเปิดหื้อโทร วันนี้เปิดหื้อโทรนะ แล้วเวลารายก๋านแต่ละต๋นแต่ละองค์นี่ก็ ญาติโยมก็ฟังทีๆ ฟังดีๆ เวลาเปิ้นบอกเบอร์นะ ต๋นใดต๋นนั้น ถ้าเปิ้นบ่บอกเบอร์ต๋นนั้น เฮาก็บ่ต้องโทรหาต๋นนี้ บางทีโทรหาอาตมาติ๊กๆ อะ ฟังรายก๋านคนอื่นปู้นน่ะ ก็เพราะว่าหยัง เพราะว่าเปิ้นจ๋ำเบอร์ก้าเบอร์นี้อะกะ อย่างบางทีก็โทรหาต้านสมชาติปู้นน่ะ บางทีเปิ้นอยู่คนละตี้เนาะ มันสามารถจะแก้ปัญหาได้ เออ วิทยุดับไปแล้วอะ ก็ไปแก้ปัญหาหยังได้ เปิ้นเดินธุดงค์อยู่ ก็ยากลำบาก อันนั้นเฮาก็ เวลาสถานีดับก้าหยังก้า มันมีปัญหาก้า เฮาก็อดทนฝึกลอ อดได้ รอได้ ทนได้ อดเอา เออ มันบ่ได้ยินก็เป๋นหยัง มันวันนี้บ่ได้ยิน วันพูกตึงได้ยิน เฮากึ๊ดจะอี้เอา เฮาจะไปเอาบ่าเดี่ยว บ่าเดี่ยวนี่ โอ้ มันบ่ได้ยิน ก็จะหื้อได้ยินบ่าเดี่ยวนี่ มันก็บ่ได้ บางทีมันเหตุขัดข้องหลายอันหลายอย่าง ยิ่งหน้านี้ฤดูนี้ซ้ำฮ้าย ญาติโยม กับฟ้ากับฝนนะ โอ้ กะเดี่ยวก็ฝน กะเดี่ยวก็ลม เนี่ย มันฝนลมหน้านี้มันแฮงอย่า แหมสักว่างกะเนี่ย แหมสักติ๊ดสองติ๊ดเนี่ยกะ ลมหลวงปี๋ใหม่อะ ฟ้าฮ้องฟ้าคางกะ สถานีก็จะต้องปิดเนี่ยกะ มันเนี่ย หน้าเนี่ยมันอันตราย เฮาก็จะต้องใจ๊ความระมัดระวังหน่อย ถ้ามันเสียหายไปแล้วมันลำบาก อ้าว เจริญพร เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า อ้าว โทรจากตี้ไหน สารภีเจ้า สารภีนี่บ้านหยังสารภี บ้านร้องดอนชัยเจ้า ร้องดอนชัย เจ้า อ๋อ สารภี ฟังชัดดีก่อ ชัดเจนดีเจ้า ฟังมาเมินละก้า ฟัง 204 เจ้า ฟังเมินแล้วเจ้า เมินมาแล้ว แต่บ่ได้โทรบ่ได้เนาะ เจ้า บ่ได้โทรกำเตื้อเจ้า ก่ำลังโทร โอ้ เจ้า อายุเต้าใด ฟัง อุ้ย กู้วันกู้แล้วเจ้า ฟังกู้ปุ๊ดเนาะ เตื้อก่อนตุ๊ลุงดอย ตุ๊ลุงอันนั้นมาแตนอะเจ้า ตุ๊ลุงยองอะเจ้า แตนกั๋นไป แตนตี้ท่านเนี่ยเจ้า อาตมาบ่ได้อยู่ก็ขอเปิ้นแตน เปิ้นบ่ได้อยู่ เฮาก็แตนเปิ้นเนี่ยก่ะ 70 เจ้า เขา 70 แล้ว 70 ละ เออ อยู่ตำบลหยัง อยู่ตำบลหยัง อุ้ย ฮะ โอ้ ยังดักแซบ อุ้ย ไปเมาฟังวิทยุก่ะ ฟังโทรศัพท์นี่ก่ะ อันสารภี ร้องดอนชัยนี่ตำบลหยัง ร้องดอนชัยเจ้า ตำบลหยังอุ้ย ตำบลป่าบงเจ้า อ๋อ ป่าบงเนาะ เจ้า อยู่ดีมีสุขเน่อ เจ้า เอาละเนาะ เอาละเน่อ ศรัทธาเน่อ เอาแต่อี้ก่อน ก็เดี๋ยวจะ ช่วงต่อนี่จะเป๋นเทปไปหั้นนะ จะจัดสดเน่อ ก็ อัน จะไปเกียมตั๋วบ่ตัน มีงานมีก๋านอยู่ จะบ่ตัน ก็เทปตั้งเมื่อวันตี้ 2 เมษา 2 เมษา ปี๋ 62 ปู้นนะ ช่วงตี้สองนี่จะเป๋นเทป เพราะว่าเดี๋ยวอัน 5 โมงอาตมาจะไปงานอยู่ ไปก๋านอยู่ แล้วก็ 6 โมงปิ๊กวัดสรงน้ำ ทุ่มไปงานขาวดำเยียะ มันถ้าเฮานั่งจัดรายก๋านก็บ่ตันนะ รถเปิ้นมาท่า เอาฮับสายก่อน เจริญพร เจริญพร เจ้า สุมา โอ้ เจ้า ไหว้สาเจ้า เออ เจริญพรนั่นของเฮาอย่า ยืมเฮาไปใจ๊ ไหว้สาเจ้า ท่านพระครู เจ้า อยู่ตี้ไหน ฟังประจ๋ำแต่บ่ได้โทรเจ้า อยู่ตี้ไหน อยู่ลำปางเจ้า เออ ลำปางนี่ เจ้า วันตี้ 16 แม่เห็นท่านแต่บ่ได้เข้าไปหา ตี้ไปวัดทรายมูลนะเจ้า อ๋อ ลำปาง เจ้า อำเภอเมืองกา อยู่แม่ทะเจ้า อ๋อ แม่ทะแล้วมาทรายมูลเพีย ป้า เจ้า เต้า เจ้า ใจ๋เถิง ไปรถตู้ ใจ๋เถิงแต๊ เจ้า โอ้ เจ้า เพราะแม่ได้ยินเปิ้นอันโฆษณาว่า เออ เออ เปิ้นอันเนี้ยนะ เตศน์ตั้งธรรมหลวง แม่ก็เนาะ เออ ตั้งธรรม เจ้า ดีแล้วเนอะ เจ้า เออ ได้เจอพระครูอยู่ก็ เออ อยู่ก็นั่นน่ะ ตุ๊ลุงยองเจ้า เออ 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 เจ้า เปิ้น ดีแล้ว เปิ้น เจ้า แล้วก็ แม่ว่า เออ แม่ก็ไล่ รถแม่ก็โตยท่านพระครูออกมาแล้วเจ้า กะ กะเจ้า อ๋อ คนนั้นคนอันกะตี้ไปตวยกั๋นนั่นเนาะ ยายเปิ้นว่าหั้น รถท่านพระครูออกไปปู๊นแล้วเนี่ย ว่า เออ เปิ้น ท่านพระครูอยู่ในรถเลย บ่กล้าเข้าไปตักเจ้า เออ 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 เจ้า แล้วนั่นก็มาตักมาอู้กั๋นได้เนอะ เจ้า ท่านพระครูป้อยจ๋ำได้อยู่ก้า ตี้แม่ไปหาท่านตี้ มจร ปี๋นั่นแหละ เออ ได้ ได้ ปี๋ จ๋ำได้ 67 เนาะเจ้าเนาะ โอ้ เมินปี๋แล้วกะ นั่นแหละกะ แม่ว่า เออ แม่ว่ามันก็มีหน้าบุญแต๊เนาะท่านเนาะ ได้เจอท่านจ๋นได้ เออ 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 ได้เห็นก็ยังดีเนาะเจ้าเนาะ โมทนาเนอะ เจ้า อ่ะ สาธุ อ้าว ขอบคุณ แม่ทะลำปางว่ะ เอา ขอยุติก๋านโทรไว้ก่อนนะ ก็เดี๋ยวจะเปิดเทปเก่าไว้นี่ เทปปี๋ 62 วันตี้ 2 เมษา ปี๋ 62 เวลาบ่าย 3 โมงจัดรายก๋านนะ แล้วก็อาตมาจะมีงานอยู่ มีศาสนกิจ อยู่ดีมีสุขทุกท่านเนอะ อายุ วัณโณ สุขัง พลัง ห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรา